저기 길가에 나의 눈앞에 날 바라보며 수줍게 넌 살짝 손을 흔드네 나는 대답해 손에 두 잔 해놨대 티를 내며 어깨 으쓱하고 파란 불만 기다린다네 오후 6시 반에 벌써 세상은 깜깜해 저 따뜻한 호빵에 조금은 반해 보여도 낭만의 판에 오리털 잠바에 커플 벙어리 장갑에 몸을 움츠려들면서도 빨간 냄비도를 널 때면 가슴이 잔해 나무들은 정보들은 덮을까 술에 취한 친구들은 어플까 버스장에 이끼면 호호 야기발자국은 코코 앞에 앉아 퍼프로 뽀뽀 사람들이 쳐다만 더 쩝쩝 사방의 불을 밝히트리 이제 바로 로맨틱겨울